తెలిసే ఉన్నవి, నా పాపం ఎల్లప్పుడూ నా ఎదురునే ఉన్నది. నేను పాపంలో పుట్టిన వాడను, పాపంలోనే నా తల్లి నన్ను గర్భంలో ధరించాను. నేను పవిత్రుడనన్నట్లు హిస్సోపుతో నా పాపంగా పరిహరింపుము. హిమము కంటేను నేను తెల్లగా ఉన్నట్లు నీవు నన్ను కడుగుము. నా పాపములకు విముక్తుడవు కమ్ము, నా దోషములన్నింటినీ తుడిచివేయము. నీ సన్నిధిలో నుండి నన్ను త్రోసివేయము, నీ పరిశుద్ధాత్మను నా యొద్ద నుండి తీసివేయము. అప్పుడు అతిక్రమము చేయు వారికి నీ త్రోవలను బోధించెను, పాపల నుండి తట్టు తిరుగుదురు. ప్రభువా, నా నోరు నీ స్తుతిని ప్రచురపరచినట్లు నా పెదవులను తెరువుము. విరిగిన మనసే దేవునికి ఇష్టమైన బలులు. దేవా, విరిగి నలిగిన హృదయమును నీవు అలక్ష్యము చేయవు. అప్పుడు నీతియుక్తమైన బలులను, దహన బలులను, సర్వాంగ హోమములు నీకు అంగీకృతములగును. అప్పుడు జనులు నీ బలిపీఠం మీద పూజలను అర్పించను. దేవుని వాక్యమును దీవించును గాక. దేవుని నామానికి మహిమ కలుగును గాక. తల్లు వచ్చి కళ్ళు మూసుకొని చిన్న ప్రార్థనతో ఈ యొక్క కీర్తనను మనము ధ్యానించుకుందాం. దేవుడు మనకు సమయం ఇచ్చినటువంటి తన సమయాన్ని తన కొరకు మనం ఉపయోగించుకుందాం.